เหนือเกล้า ป้อแม่เป๋นตี้ไหว้ตี้สา ครูบาอาจ๋ารย์เป๋นตี้แนบใต้ไหว้สา ทุกคนทุกท่าน ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ ส่งสัญญาณจากวัดจ๊างก๊ำสู่วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านเสียงธรรมก่อนหลับต๋า ญาติโยมสาธุชนติดต๋ามฟังกั๋นได้ ทุกเมื่อค่ำยามแลง เสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ส่วนวันศุกร์และวันจันทร์เมื่อเจ๊า ตี 5 เถิง 6 โมง เป๋นธรรมะ เสียงธรรมรับอรุณภาคเจ๊า ญาติโยมสาธุชนก็ติดต๋ามฟังกั๋นได้ อย่างจันทร์วันนี้ตี้ผ่านมา เจ๊ามืดตี 5 5 นาที หรือตี 5 โดยประมาณ ญาติโยมก็ฟังกั๋น โทรศัพท์เข้ามากั๋นพ่อง บ่ได้โทรเข้ามาพ่อง ภาคก๋างวันก็ 2 โมงเถิง 3 โมง คือ 14 นาฬิกาเถิง 15 นาฬิกา ก็คลื่น 96 วันพูกนี้ก็ยาวหน้อย ทุ่มซาวเถิง 4 ทุ่ม ตี้คลื่นวัดฝายหิน 104.50 ตลอดจ๋นเฟซบุ๊กไลฟ์สด ในส่วนแห่งเปรียญเอกวัดราษฎร์ ญาติโยมก็ติดต๋ามฟังกั๋นได้ วันพฤหัสก็มีอยู่สองช่วงเจ๊า ก็วิทยุตางเจียงใหม่ 91 สันก๋ำแปง ตลอดจ๋นวิทยุแม่โจ้ ตางละปูนก็ FM ละปูน 101.25 และก็ 106.25 คนป่าซาง วิทยุวัดน้ำบ่อหลวง 89.00 แล้วก็วิทยุลูกทุ่งเชียงใหม่นะ 90.50 อันนี้สันป่าตอง 89.00 เจดีย์สามยอดก็คือ 90.50 อันนั้นสองถานี สองถานี สี่ถานี ห้าถานี หกถานี เจ็ดถานีด้วยกั๋น วันเมื่อเจ๊า อันนี้ก็เป๋นรายก๋านเผยแผ่ธรรม ส่วนเมื่อแลงก็มีอยู่สอง สามถานี สี่ถานีนะ เมื่อเจ๊าเจ็ด เมื่อแลงสี่ ญาติโยมก็ฟังกั๋นม่วนนะ เมื่อคืนก็วัดฝายหิน ตลอดจ๋น 96 วัดพระธาตุดอยสุเทพ ก็คงจะมีอาตมาภาพตี้จัดรายก๋านเยอะมาก หลายตี้หลายตาง ก็เป๋นเวลา 15 ปี๋ตี้ผ่านมาเนาะ เริ่มต้นตั้งแต่สถานี สองสถานี สองสถานี สามสถานี แต่ก่อนก็ส่งสัญญาณมาราชดำริสัมพันธ์สาม จังหวัดละปูน ทัพภาค 3 ละปูนเนาะ ตลอดจ๋นวิทยุ สวท ละปูนเนี่ย ไปตี้บ้านประพันธ์แก้วเก๋ 89.75 นี่ ทุกคืนวันพฤหัส อู้จ๋าภาษาบ้านเฮาภาคธรรมะ อันนี้เป๋นรายก๋าน ตลอดจ๋นคลื่นของคลื่นสีขาวเนาะ ย้ายไปย้ายมา ในตี้สุดอาตมาภาพก็ต้องได้ออกเป๋นรูปสุดท้าย ฝั่งปิงก็คงจะเป๋นรูปสุดท้าย เหลือหลวงพ่อวัดหนองผาขาวยังปฏิบัติหน้าตี้พระเผยแผ่อยู่เนาะ อันนี้ญาติโยมคงติดต๋ามฟังได้ วัดป่ารกฟ้าก็ออกมาแล้ว วัดหนองเกิด วัดป่าสีเสียด วัดสะพุงน้อย วัดม่วงน้อยนี่ ล้วนแล้วแต่เป๋นพระจัดรายก๋าน ปุ้น บ้านโฮง วัดห้วยกานนี่ก็ออกมาแล้วนะ ซึ่งแต่ละรูปแต่ละต๋นก็เป๋นพระจัดรายก๋าน แต่เมื่อท่านบ่ได้ออกท่านก็หยุดนะ อาตมาภาพนี่บ่ได้อยู่บ่ดาย บ่ได้อยู่นิ่ง บุกมาโดยตลอด ตั้งแต่ปี๋ 2548 นะ จัดรายก๋านมา เริ่มต้นตั้งแต่ไปขอออกเปิ้นนะ เปิ้นก็หื้อพ่องบ่หื้อพ่อง เว้นวันพ่องอะหยังพ่อง วิทยุของบ้านหนองเกิดมงคลชัยนี่ก็ออกนะ ตลอดจ๋นดีเจเอ ตี้แน่นแฟ้นก็คือดีเจเอ ประเสริฐ สุวรรณนวลนี่ถวายเวลามาโดยตลอด ถือว่ามั่นคง ซื่อตรงต่อกั๋นมาโดยตลอด เปิ้นก็ถวายเวลา เฮาหายไป เปิ้นก็ โอ้ อาจ๋ารย์บ่าเดี่ยวยังบ่ออกรายก๋านเนี่ย อันนี้ก็เป๋นส่วนนึ่งตี้อู้จ๋าหื้อญาติโยมฟัง ถามว่าออกแล้วได้หยัง ได้บุญ ได้ทดสอบความฮู้ ได้เพิ่มเติมความฮู้กับต๋นตั๋วของอาตมาภาพเองเนาะ ก็บ่ใจ้ แต่ก่อนนี่เป๋นคนตี้กั๋วไมค์นะ เป๋นคนตี้กั๋วไมค์ เปิ้นหื้ออู้หยังเป๋นกลุ่มเนี่ย โอ้ย ท่องมาเอาแหละ แต่ก่อนนี่นะ ไปอยู่กรุงเทพฯ ก็ไปเฮียนหนังสือวัดโพธิ์ท่าเตียนพ่อง เปิ้นฮ้องว่าวันสามเณรแต่ก่อนนะ เปิ้นจัดวันสามเณรตี้วัดมหาธาตุเนี่ย ลานวัดมหาธาตุเนี่ยนะ เปิ้นมีกาดพระแต่ก่อนนะ ก็ไปฟังกั๋น ไปอู้กับเปิ้น เปิ้นจัดวันสามเณรตี้ไหนก็ไปกั๋นนะ ม่วนงันสันเล้า วัดนั้นวัดนี้ วัดในเวียง วัดฝั่งธน วัดฝั่งพระนครน่ะ ไปกั๋น พอลาต๋ามแล้วก็ไปเข้าคอร์สเฮียนกับทินวัฒน์ มฤคพิทักษ์ตวยนะ เพราะฉะนั้นในตี้สุดก็ต้องเป๋นตั๋วของตั๋วเองเนาะ หลวงพ่อปัญญานันทภิกขุ สมัยเป๋นพระราชนันทมุนีนะ วัดชลประทานรังสฤษฎิ์ ยังบ่เป๋นวัดหลวงเตื้อ เจ้าคุณวัดประยูร เจ้าคุณวัดสุทัศน์เนี่ย ใผเป๋นอู้เก่งก็ไป ก็ไปฟังหมดอะ ในตี้สุดก็ได้เก็บหอมรอมริบเอาความฮู้ความสามารถมาอยู่ตางเหนือเฮาเนาะ ขึ้นมาอยู่ตางเหนือ เอ๊ะ เฮาจะทำอย่างใดดี จะเฮียนสอนภาษาบาลี พระเณรก็บ่มีหลายเนี่ย เฮียนพ่องบ่เฮียนหลายหายหมดอะ มันบ่มีศรัทธาเนาะ ไปบังคับก็บ่ได้ แม้กระทั่งหลักนักธรรม ชั้นตรี ชั้นโท ชั้นเอก บ่าเดี่ยวบ่าจะหาท่องกั๋นเหียเนี่ย ก็เลยว่าหายไปเหีย ผ้าเหลืองก็จะหิ้นหูปู้นนะญาติโยม แม้กระทั่งสวดโยโกห้องก็เหมือนกั๋น ครูบาอาจ๋ารย์ตี้ฟังอาตมาภาพเกล้ากับผม ญาติโยมตี้เป๋นน้อยเป๋นหนานนี่ ก็คงเข้าใจ๋กั๋นดี เลียบธรรมเหมือนกั๋น เณรเอาธรรมมาเลียบแล้ว โอ้ บ่ได้อะ ก่อนนี้เปิ้นจะขึ้นเตสน์ธรรมอย่างวันพูกนี่เลียบธรรมกั๋น ป้อน้อยป้อหนานเปิ้นนั่งก้มงกกะงักนี่แหละ เอาผ้าปาดบ่านั่งก้ม เดี๋ยวเปิ้นว่า โอ้ เณรบ่ใจ้ก้า เณรเอาใหม่ เอาใหม่ บ่ถูกเนาะเณรเนี่ย เปิ้นว่า ขนคิงลุกย่อหย่อแหละ เหื่อใค่ เหื่อปุ๊เลยแหละ เปิ้นตั๊กเปิ้นตายมา ป้อหนานนั่น ป้อหนานนี่ ป้อหนานสม ป้อหนานคำนั่นนะ โอ้ ก่อนเป๋นตั๋ว เป๋นน้อยเป๋นหนานนะ เปิ้นตั๋วหนังสือเปิ้นงามนะ ตั๋วหนังสือเมืองนะ ตั๋วหนังสือไทยก็งาม โอ้ เปิ้นแต้ม เปิ้นเขียนธรรม เปิ้นฮู้ตวยอะ เฮาก็กั๋วเนาะ เออ เอาเข้า เอาเข้าก็เลยได้ เปิ้นฮ้องว่ามันหลืดมาก็เลยได้มา เพราะฉะนั้นสิ่งต่างๆ เหล่านี้ ยิ่งลดน้อยหอยไปเรื่อยๆ ความคิดความอ่านอะหยังคนเฮา ปัจจุบันวันนี้เมื่อเฮายังดำรงธาตุดำรงขันธ์ ยังมีอันเป๋นไป แต่ก็พยายามทำไปเรื่อยๆ อย่างอาตมาภาพ ตึงวันนี้ก็ตื่นตี 3 ปาย ลุกขึ้นมาก็ไหว้พระสวดมนต์ ลุกขึ้นมาก็ยืดเส้นยืดสาย ดื่มน้ำอุ่นน้ำหยังนะ เข้าห้องน้ำห้องส้วมเรียบร้อย สรงน้ำหยังเรียบร้อย ก็ห่มผ้าครองผ้าหื้อมันเรียบร้อย ก็มานั่งไหว้พระสวดมนต์ส่วนตั๋ว 4 โมงเถิง 5 โมง 4 โมง 3 โมงเกิ่งนั่นนะ 3 โมงเกิ่งเถิง 4 โมงเกิ่งนี่ สวดมนต์จบคนเดียวไปละ บางทีบางครั้งบ่ได้จัดรายก๋านเจ๊าเตื้อ ก็ไปตี 4 เกิ่งก็ตีระฆังเนี่ย ตี 4:45 ก็ทำวัตร อย่างวันพูกนี่ พูกเจ๊านี่ตี 4 ก็ตีระฆังนะ ตี 4 เกิ่งก็ทำวัตรเนี่ย ตี 4:15 อีกละ ขวายมาญาติโยมเปิ้นมาก็มาเจ๊า เพราะว่ามันหน้าก๋านหน้างาน เปิ้นก็ไปเซาะไซ้ ไปลำยงลำไย ไปก๋านไปงานอย่างอยู่ ช่วงนี้ก็ฝนตก ฝนตกก็คนก็จะบางต๋าหน่อยนะ ส่วนวันพูกเป๋นวันปาฏิโมกข์ตวยนะ พระเจ้าพระสงฆ์ไปลงพระปาฏิโมกข์ตี้วัดพระพุทธบาทตากผ้า พระเจ้าพระสงฆ์ก็เกือบ 80 80 อะ ญาติโยมสาธุชน เกือบจะ 80 รูปนะ ของพระบาทเปิ้นมี 30 ป๋ายนะ วัดในตำบลมะกอก ในตำบลนครเจดีย์ เปิ้นก็มารวมกั๋น เปิ้นฮ้องว่าสามัคคีอุโบสถ สวด ปาฏิโมกข์ประมาณ 9 โมงเถิง 10 โมงมาเจ๊า เมื่องายเนาะ ต๋อนเจ๊าอาตมาภาพก็เตสนาธรรมตี้วัดหื้อเรียบร้อยนะ อันนี้เป๋นจารีตฮีตฮอยวันศีลวันพระ เถิงวันศีลวันพระเฮาก็พยายามตระเตรียมสวยข้าวตอกดอกไม้ มันเป๋นหน้าตี้ของแต่ละคนแต่ละท่าน บางคนเปิ้นบ่ได้ไปต๋อนเจ๊า เปิ้นก็ไปต๋อนขวาย บางคนเปิ้นบ่ได้ต๋อนเจ๊าต๋อนขวาย เปิ้นก็ไปต๋อนแลงเนี่ย บางท่านเปิ้นก็ไปถวายน้ำปานะ แต่พระเจ้าพระสงฆ์และญาติโยมตี้เปิ้นนอนวัดก็ดี เปิ้นมาสวดมนต์ก็ดีอะ ตางเจียงใหม่นี่เปิ้น มันเป๋นวัดใก้บ้านเนาะ แถมอย่างนึ่งคนในเวียงโดยมากเปิ้นก็เกษียณอายุแล้ว เปิ้นก็บ่ไปไหนกั๋นนะ ไปวัดนะ ค่ำมาแลงมาลูกหลานก็ส่งไปวัด วัดใก้บ้าน วัดตระกำประจ๋ำตระกูลนะ อย่าว่าไปนั่งโยมอู้โยมป้อแสวงตี้เจียงใหม่ก็อู้กั๋นเนี่ยกะ วัดนั้นวัดนี้ ว่า เอ๊ะ วัดประตู๋เจียงใหม่บ่มีได๋ อู้เปิ้นนะ วัดประตู๋เจียงใหม่ วัดประตู๋สวนดอก มีแต่วัดสวนดอก วัดประตู๋จ๊างเผือก วัดจ๊างเผือกนี่ขึ้นมีนะ ละปูนขึ้นมีวัดจ๊างก๊ำเนี่ย แล้วก็วัดประตู๋ ประตู๋ต้าแปนี่ก็จะมีลอ วัดประตู๋ต้าแปนะ หรืออาจจะมีก็บ่ฮู้เนาะ แต่วัดละปูนมี 625 วัด เจียงใหม่ทั้งหมดมีปันป๋าย ปันเจ็ด ปันแปดกว่าวัดอะนะ ละปูนนี่มี 625 วัดนะ เต้าตี้สำรวจข้อมูลจากต้านเลขาจังหวัดก็เป๋นกัลยาณมิตร เป๋นศิษย์รุ่นน้องเนาะ ศิษย์โรงเรียนบาลีละปูนเหมือนกั๋น เป๋นศิษย์รุ่นน้อง อาตมานี่เป๋นศิษย์รุ่นปี้ ระยะหลังๆ นี่เขาไล่ขึ้นบนหมด เอาพระอย่าเฒ่าละเปิ้นนะ เปิ้นไล่ขึ้นไปนั่งตังบนหมด เอ้า เขาเป๋นเลขา สวดมนต์วันนี้ก็สวดธรรมนิยาม ธรรมนิยามสูตรนั่นนะ ยะถาปิเสลานะ อุปาทาวาภิกขเวนะ บางต๋นก็บ่ได้เอาผ้า อย่างว่านะ เปิ้นฮ้องว่าเอามือก๊ำกางเนาะ เอามือปิดปากเหียอะ ก้มหน้าหลับต๋าว่า คือว่ามันถูกมันเดือ ถ้าสวดพระเจ้าพระสงฆ์สวดมนต์บ่ได้นะ มันตึงฟัง ผ่อมันตึงออก ญาติโยม มันบ่ลงล็อกมาเหมือนเปิ้นอะนะ อันนี้เป๋นอาตมาภาพเกยเจอมาก่อนแล้ว ก็เลยว่า เออ เฮาก็อายเปิ้น อายุเฮาก็นักขึ้นไปอะ บางทีก็นั่งต๋นสามต๋นสี่ บางทีก็เป๋นหัวหน้าเปิ้นเนี่ย เป๋นเก๊านี่บ่เป๋นนะ เป๋นประธานนี่เป๋นกะ เป๋นเก๊านี่เจ็บหัวเข่าแข้งขา โยมป้อแสวง เปิ้นมีฟันเต็มปากเนี่ย อายุ 80 เต็มตะวานะ โอ้ ผมอายุป่านนี้นะ ฟันเปิ้นยังสอนแปรงฟันอยู่นะ โยมปี้เจียงใหม่วันนี้ถ้าพาไปหมอ ไปหาหมอเนาะ อันนี้ก็ถือว่ามีอันฟันเต็มปากนะ ผม 80 นะ เปิ้นว่าเปิ้นกิ๋นนมแปะว่าน่ะ แปรงฟันคือแปรงเก๊าตวยกั๋น เฮาก็เลย เออ ได้ข้อคิดจากผู้สูงวัย เปิ้นผ่านฮ้อนผ่านหนาวมา บ้านโยมป้อมีสามจั๊น นอนจั๊นบนกั๋นแหละ จั๊นสามกั๋นแหละ เปิ้นก็อู้เถิงความลำบากเนาะ จากเปิ้นมาเฮาก็ฮู้ อาตมาภาพแต่ก่อนนี่ก็แม่จังมากาดหลวงนั่นแหละ ลุกแม่โจ้มา เพราะป้อแม่ ป้อเป๋นทหารผ่านศึก เปิ้นจับจองตี้ได้ปู๊นหลังมหาวิทยาลัยแม่โจ้น่ะ ได้ตี้ประมาณ 10 ไฮ่สมัยนั้นน่ะ เปิ้นหื้อไปจับจองเอาได้เหรียญชัยสมรภูมิหรอ ไปสงครามมา ไปสงครามมาเลยได้เหรียญชัยสมรภูมิ ไปไหนก็ลดเกิ่ง ลดเกิ่ง แต่เปิ้นก็บ่ได้ทรมาน เปิ้นเมิน ทรมานประมาณร่วมเดือนเนี่ย งัวดึงเปิ้น ก็เลยได้เสียเส้นเสียเอ็นไป อยากก็เลยอายุ 69 ปี๋ ได้เถิงแก่กรรมลงไป อยากได้ เถิงป้อเถิงแม่ก็ร่วม 20 ปี๋มาเนี่ย ก็ถือว่า เออ วันใด วันดีเดือนจี๋ปี๋ใหม่ คนเฮานั้นเวลาประสบความสำเร็จ ย่อมจะนึกเถิงป้อนึกเถิงแม่นะ เป๋นส่วนมาก สอบได้กา ได้กิ๋นของลำกา ได้หั้นได้นี่ บางทีบางครั้งก็นึกเถิงคนนั้นนึกเถิงคนนี้ ได้นึกเถิงอุปการะคุณตี้เปิ้นจ้วยเหลือจุนเจือกั๋นมา นึกเถิงครูบาอาจ๋ารย์ นึกเถิงป้ออุ๊ยแม่อุ๊ย ป้อออกตังหลายตี้เปิ้นเกยเป๋นเจ้าภาพ เกยตานหั้นตานนี่หื้อ เปิ้นก็หมดไปต๋ามวาระ ย้อนมาอยู่จั้งก้ำเนี่ย คนเฒ่ามีเป๋น 70 ป๋ายไว้นะ ต๋อนนั้นนะ นั่งนอนวัดตวยกั๋น ตั้งแต่ปี๋ 2540 45 46 47 48 49 50 เนี่ยนะ คนเฒ่ามี 6 70 อะ แล้วไปไหนหมดอะ ปิ๊กบ้านเก่าหมดอะ ญาติโยม ภาพถ่ายเฮามีหรอ เออ เอามาแยง พอ เออ อุ้ย นั่นก็ไปมาละ บางคนเปิ้นก็ว่า เออ อัน เฮานับถือโยมฮ้องเปิ้นว่าโยมแม่ แม่อุ๊ยนั้น แม่อุ๊ยนี้ ยายอันนี้ เวลาเปิ้นมานอนวัดก็ม่วนนะ เปิ้นเอาอันนั้นมาหื้อ เปิ้นเอานี่มาหื้อ กิ๋นๆ ตานๆ ไปบิณฑบาต เปิ้นก็อู้กั๋นเนาะ แลงมาก็อบรมเถิงวัน วันศีลนะ บางคนเปิ้นก็มานอนวันโกน คือวันเนี้ย ตี้ผ่านๆ มานะ เฮาก็มีโอกาสได้อู้ แล้วบ่าเดี่ยวนี้มันบ่มีแล้วนี่ มันเหลือกับคนเฒ่า คนแก่เนาะ คนเฒ่าบ่มีละ มาอู้จ๋าหยังแลกเปลี่ยนเรียนรู้สมัยนั้น สมัยนั้นนะ แถวนี้เปิ้นจะไปวัดพระพุทธบาทตากผ้ากั๋นเป๋นส่วนใหญ่ อาตมาภาพก็ยังสมัยเป๋นละอ่อนอยู่ ป.2 ป.3 เนี่ย มาตวยแม่อุ๊ย เดือนแฮม 8 ค่ำ เดือน 8 แฮม 8 ค่ำนี่เปิ้นจะมาสรงน้ำกั๋นวัดตี้พระพุทธบาทตากผ้า นั่งรถมา เหมารถกั๋นมาหรอ 3 โมงป๋ายนี่เปิ้นมาแล้ว เปิ้นเอาหม้อไหถลายปากกั๋นมา มานึ่งข้าวเป่าไฟ เวลาประมาณทุ่ม ทุ่มป๋าย ทุ่มเกิ่ง 2 ทุ่ม 3 ทุ่มนี่ ครูบาจะมาเดินเลียบเอาหรอ พระน้อยตวยก้นลุบๆ แหละ เออ อันนี้เปิ้นมา อันนี้เปิ้นมาจากไหนกั๋น ป้อออกสบายดีน้อ เนี่ย มากั๋นกู้ปี๋น้อ เปิ้นก็ว่าอู้ม่วนหรอ ครูบาวัดพระพุทธบาทตากผ้านะ เปิ้นบ่ใจ้เหมือน ใจ้อู้แฮงหรอ เดี๋ยวนี้เป๋นจาใดมากั๋นหลาย เออ มีตี้หลับตี้นอนเตรียมมาพร้อมละก้านะ ต๋อนเจ๊าก็ เมื่อคืนก็ไปสวดโยโกฮ้องกั๋นเหียนะ เฮาก็ได้หันเปิ้น ก็มีความอบอุ่นเนาะญาติโยม เออ ใผโทรศัพท์มานะ เจริญปอน ฮัลโหล เจริญปอน เจริญปอนเจ้า ตุ๊ลุง นมัส ไม่รู้ว่าคนตี้ไปเอาของวัดมากิ๋น แล้วไปเอาพระเอาเจ้ามาขาย บั้นปลายชีวิตจะเป๋นอย่างไรเนาะ ถ้าอู้แบบกำปั้นทุบดินเนาะ เจ้า ฟังวิทยุอยู่ก่ะ อ๋อ พอดีเปิดในอันตักพอดีอะเจ้า อ๋อ เดี๋ยวฟังในวิทยุเนาะ เจ้า เจ้า จากไหนนี่ โจ๊ะ โทรจากไหนนี่ โทรจากลำปูนเจ้า อ๋อ ฟัง 104 กะ เจ้า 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 เดี๋ยวฟังไปเน่อ เดี๋ยวจะอู้ฟังเนาะ เจ้า เจ้า เปิ้นมีความสงสัย ญาติโยมมีหยังก็โทรเข้ามาได้เน่อ จะได้อู้ออกวิทยุ บ่ต้องบอกจื้อก็ได้เนาะ ตี้ถามว่าอยู่ไหนบ่ได้ จะได้เมมเบอร์ไว้ วันนี้เปิ้นมา วันหน้าวันต๋าเฮา เจริญพร ปี้น้องละปูนเฮาก็ว่าอย่างกะ อันเรื่องของวัดของวานี่ญาติโยมว่า เออ เป๋นนิทัศนะอุทาหรณ์ว่า วัดใดตี้เปิ้นญาติโยมปากั๋นถวายสังฆทาน อย่างสมมุติว่า อิมานิมะยังภันเต อันนั้นอันนี้นะ สมมุติปากั๋นโยมถวายวันศีลวันสำคัญนะ เปิ้นฮ้องว่า เวลาตุ๊เจ้าเข้ากรรมนี่เปิ้นฮ้องว่าจะอุปโลกน์เหรอ อุปโลกน์ ภาษาไทยเปิ้นว่า อุปโลกน์สังฆทาน อย่างอาตมาภาพเนี่ย ตั้งแต่เป๋นเจ้าอาวาส 2555 45 เป๋นต้นมาเนี่ยนะ ครูบาเปิ้นก็เกยเยียะเหมือนกั๋น สมัยเปิ้นหนุ่มๆ อะ เดี๋ยวเปิ้นจ๋ำบ่ได้เปิ้นว่านะ ต้านมหาก็เยียะต่อเห เฮาก็เยียะต่อเปิ้นมานะ สมมุติว่าญาติโยมถวาย หิตายะ สุขายะ อี้นะ ข้าพเจ้าตังหลาย อี้ ขอน้อมถวายซึ่งภัตตาหาร และของอันเป๋นบริวารตังหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ซึ่งภัตตาหารและของเป๋นบริวารตังหลายเหล่านี้ เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าตังหลาย ตลอดกาลนานเทอญ นี่นะ ตุ๊เจ้าเปิ้นก็สาธุ อาตมาภาพเป๋นประธานสงฆ์ก็จะว่า ภันเต สังโฆ ชานาตุ ขอสงฆ์จงฟังคำข้าพเจ้า บัดนี้ทายกทายิกาได้น้อมนำมาซึ่งภัตตาหาร มาถวายเป๋นสังฆทาน แด่พระภิกษุสามเณร ก็แลสังฆทานนั้นมีอานิสงส์อันยิ่งใหญ่ พระพุทธเจ้าไม่ได้จำเพาะเจาะจง ถวายแด่พระภิกษุรูปใดรูปนึ่งก็หามิได้นะ ให้แจกกั๋นต๋ามลำดับบรรดาตี้จักมาเถิง บัดนี้ข้าพเจ้าจะสมมุติเป๋นผู้แจกของสงฆ์ พระภิกษุสงฆ์รูปใดเห็นไม่สมควรแล้วไซร้ จงทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ อย่าได้เกรงใจ๋ ถ้าเห็นสมควรแล้วไซร้ จงเป๋นผู้นิ่งอยู่ เงียบปิ้งไปกำเนาะ บ่ใจ้เมินจ๋นปุดโต้ หลวงฟื้นคิงเนาะ บ่ใจ้อั้นนะ บัดนี้ข้าพเจ้าจักรู้ได้ว่าพระภิกษุสงฆ์เป๋นผู้นิ่งอยู่ จะได้แจก ณ โอกาสบัดนี้ อะยัง ปัทมะภาโค เถรัสสะ ปาปุณณาติ ส่วนตี้นึ่งย่อมเถิงแก่พระมหาเถระ ผู้มีพรรษาเหนือข้าพเจ้า อวเสสาภาคา อัมหากัง ปาปุณณาติ ส่วนตี้เหลือจากพระมหาเถระ ย่อมเถิงแก่ข้าพเจ้าและพระภิกษุสามเณร เหลือจากข้าพเจ้าและพระภิกษุสามเณร ย่อมเถิงแก่อุบาสกอุบาสิกา เหลือจากอุบาสกอุบาสิกาแล้วไซร้ ย่อมเป๋นอาหารของสรรพสัตว์น้อยใหญ่ อันจักมาในจตุรทิศทั้งสี่ ในโอกาสต่อไปด้วยเทอญ สังโฆ รุจจติ สังโฆ รุจจติ สังโฆ รุจจติ สาธุ อันนี้คืออาหารญาติโยม ถ้าทำอย่างนี้ทุกวัดนะ ญาติโยมกิ๋นก็บ่เป๋นหยัง นกหนู ปูป๋า หมูหมากาไก่ งูเงี้ยวเขี้ยวขอ สัตว์เดรัจฉานทุกชนิด กิ๋นก็บ่เป๋นหยังญาติโยม แต่ถ้ากรณีตี้ไม่อุปโลกน์เช่นนี้ มีปัญหาทุกราย คือเป๋นเปรตเป๋นผีแน่ เพราะของสงฆ์โล ตกเป๋นของสงฆ์อะนะ สงฆ์ตั้งแต่สี่รูปขึ้นไปนะ อันนี้เสนอเนอะ บัณฑิตผู้รู้อาจจะฮู้กว่าอาตมาก็มี แต่อาตมาภาพได้ศึกษามาแนวนี้ก็ ครูบาอาจ๋ารย์ก็เกยสั่งเกยสอนเกยอบเกยรมมาแบบนี้ ก็จึงนำเสนอ อันนี้ของเรื่องของอาหาร ถ้าทุกวัดอย่างเงี้ยบ่มีเปรตมีผีอะ อาตมาก็ตั้งแต่เป๋นเจ้าอาวาสก็ทำหน้าตี้ของเนี้ย ตี้ผ่านมาโดยมากก็ยังว่าหน้าต๋าหันก็ตัณหา มาเปิ้นฮ้องว่าจัดระเบียบ คัดกรองเนาะ จัดระเบียบและคัดกรอง แต่ย่อมว่าจะบ่ถูกใจ๋ของคนบางคน คนบางกลุ่มตี้เสียผลประโยชน์ อาตมาภาพนี่เป๋นขวางเหรอ เฮาบ่ใจ้งัว เฮาบ่ใจ้ควายนะ แต่เฮาเป๋นจ๊างเนาะ จ๊างและพญานาคราช พญานาคอ้าปากอยู่หน้าวิหารนั่นน่ะ พญานาคเหรอ เกิดปี๋มะโรง เพราะฉะนั้นจัดระบบระเบียบ ก็เขาย่อมบ่ถูกใจ๋ แต่เฮาทำเพื่อความถูกต้อง เฮาบ่ต้องไปกั๋ว ทีนี้อู้เถิงเอาของวัดไปกิ๋นน่ะ ถ้าบ่ได้รับอนุญาต ก็คือว่าเป๋นเปรตโดยตรงเต็มๆ อะเนาะ ไม่อ้อมไม่ค้อมอะ เต็มๆ เลย แต่ญาติโยมบางคนเป๋นศาลา ไปสร้างวัดแป๋งวา พระเจ้าแต่ก่อนเปิ้นเอาไว้บนเทิงวิหาร บนหัวพระเจ้าประธานน่ะ วัดอาตมาภาพ วัดจ๊างก๊ำนี่เหมือนกั๋นนะ เมื่อก่อนมีเป๋นสี่ห้ากะละมังหมดน่ะ ไปหมดอะญาติโยม ทุกวัดมีหมดอะ ทั่วภาคเหนือเฮาเนี่ย เปิ้นจะนิยมสลักพระเจ้าไปตานกั๋นแล้วโดยมากนี่นะ แต่ทั้งนี้ทั้งนั้นน้อยหนานทหารเก่าบางท่านก็ไปสร้างวิหาร ไปแป๋งวิหาร พระเปิ้นอยู่ตางบนก็เอาของเปิ้นไป ญาติโยมบ่เกยไปแป๋งบ้านแป๋งจองรอบวัดมหาวันละปูนน่ะ พระรอดละปูนนักหรอ เจดีย์วัดมหาวันมันเกยพังหรอ โอ้ เอาไปขาย กิ๋นง่ายจ่ายโอย องค์หลายล้านน่ะ องค์เป๋น 500,000 ขึ้นไปอะ มีอะ ฉิบหายวายวอดหมดอะ เปิ้นว่าบ่ดีกิ๋นจิ๊นพุทธังน่ะ บ่ดีกิ๋นหนังพระเจ้านะญาติโยม ขายป้อตั๋วเองกิ๋นมันใจ๊ได้ตี้ไหนอะ ขายเต้า แต่ว่าเปิ้นเอามาเป๋นอาชีพ เอาพระไปป่อยอะ เตื้อเฮาบ่สะดุ้งอะ แกเอากิ๋นไปไหนมา เอาพระไปป่อยนะ บางทีมันก็กำมาเอานะ ท่านมหา ท่านมหา ใครได้พระก็ผมเอาพระมาป่อย โอ้ ก็พระมันบ่ใจ้งัวควายนี่หว่าเนาะ บ่ใจ้หมูหมากาไก่นี่ เอาไก่ไปป่อยนี่ก็เปิงอยู่นะ เปิ้นใจ๊กำว่าเอาพระไปป่อย ผมเอาพระไปป่อยละปูนมันน่ะ องค์นั้นได้มาเอาไปป่อยละ โอ้ อันนี้คือชาวพุทธกั๋นนี่เนาะ พอสะดุ้งอะ เอาพระไปป่อยเนี่ย พระรอดละปูนนี่เป๋นพระตี้ดัง เป๋นพระตี้แปงนะ เบญจภาคีหรอ นางพญาเนี่ย ขุนแผนเนี่ย ตลอดจ๋น ซุ้มกอเนี่ย แล้วก็พระรอดละปูนนั้นเนี่ย เป๋นพระตี้ดังห้าองค์ตวยกั๋น แล้วบางคนเปิ้นเป๋นศาลาวัดศาลาวา เอาของวัดของวาไปกิ๋น อาตมาภาพแต่ก่อนเป๋นขะโยมนะ อยู่วัดต้นเผิ้ง ตำบลเหมืองง่า อำเภอเมืองละปูนปู้นน่ะ เป๋นขะโยม เปิ้นมีวัดแต่ก่อนมันสีเหื้อเฮือง แล้ววัดมันเป๋นเข้มขลัง วัดสมัยนั้นวัดเปิ้นใจ๊ปูนขาวเนาะ เปิ้นฮ้องว่าโฮงฉัน ค่ำมาแลงมาเฮาไปไล่ปิดประตู๋วัดปิดวิหารเนี่ย หน้าตี้ขะโยมลอ ขะโยมมีเป๋นสี่เป๋นห้า ในวิหารแต่ก่อนนี้มีเป๋นเปียตี๋นเปียมือกั๋นเหมือนกั๋นนะ เปียแข้งเปียขากั๋นเหมือนกั๋นนะ เปิ้นว่าใค่ฮู้วัดใดมีเปรตนี่นะ เอาข้าวต้มมัด มัด เอามัดสองข้าง แล้วก็เอาห้อยอันไม้กวาดหรือไม้กวาดแข็งน่ะ ยูสลาดน่ะ เอาไว้เดินรอบวิหารน่ะ ข้าวต้มนี่จะหาย ส่วนบางคนวุ่นวายเอาของวัดไปกิ๋น อาตมาภาพมาอยู่ในเมืองละปูนก็วัดสลีเมืองยู้นี่ก็ เปิ้นเป๋นกรรมการวัดเนาะ เงินวัดนี่ครูบาวัดพระพุทธบาทภาพเปิ้นว่าน้อยเต้าแหนบแหลบเต้าเข็มนะ เปิ้นก็มาเป๋นกรรมการวัด ด่าตุ๊ด่าพระ ด่าพระด่าเณร โอ้ย ทรมานมาเป๋น 4-5 ปี๋ ค่ำมาแลงมาก็ไห้ไห้หุยหุย ไห้ไห้ฮ้องฮ้องแหละ อื้ออื้อนะ ว่าเออ ก็บอกว่า เหมือนกับเจ็บหั้นเจ็บนี่อะ เหมือนเจ็บหัวแล้วปวดหัวอุ้มหัว อาตมามาอยู่ก็ถามต้านเจ้าอาวาสหรือครูบาวัดศรีเมืองยู้ว่า ตุ๊ลุง ตุ๊ลุงย่ำฮ้างขันแก้วตังสามไปหื้อเปิ้นเหียนะ เฮาก็เกยเยียะมาหลายคน แนะนำเปิ้นมาหลายคน ครูบาวัดสลีสองเมืองเปิ้นแนะนำว่า เปิ้นคนเกยเป๋นกรรมการวัดอะหยังต่อหยังนี่นะ เอาของวัดไปโดยบ่ได้รับอนุญาต แม้กระทั่งถ้วยหว่านจานจ๊อนมันหยังก็เหมือนกั๋นนะ ของน้อยเต้าแหนบแหลบเต้าเข็มเอาไปคืนเนี่ย ตี้เอาของวัดมากิ๋นโดยบ่ได้รับอนุญาต มันก็เปรตชัดๆ อะญาติโยม ในเพลงตี้อาตมาภาพเอาไว้ในเวลาเปิดวิทยุออนไลน์นี่ก็มีลอ เปรตเนี่ย เรื่องเพลงเปรตเนี่ยนะ เข้าไปผ่อในกูเกิลก็ได้ ในเฟซก็ได้ เพลงนะ เกี่ยวกับเพลงเปรตอะ มันตึงมีลอ เปิ้นฮ้องว่าโหลดมาเนาะ โหลดมาใส่นะ บางคนเป๋นแม่ญิง บางคนเอาของไป เฮาจะว่า เฮาบ่ว่าเน่อ ก็เอากั๋นแต๊ รูปๆ อะ ของตี้อยู่ในวัดอะ โดยมากนี่บ่ได้รับอนุญาต ถือว่าเป๋นเปรตตังนั้นนะ บ่ว่าเป๋นตุ๊เจ้าพระเณรก็เป๋นเหมือนกั๋นนะญาติโยม บางทีบางครั้งของสงฆ์ เปิ้นบ่ใจ้หื้อเอามาใจ๊โดยพลการเนาะ โดยอำเภอใจ๋นะ คนแต่ก่อนเปิ้นซึกฮำตำผ้า เปิ้นซื้อครัวมาแตนวัดแตนวาลอ อย่างเตื้อเวลาเปิ้นเข้ากรรมกั๋นนะ เปิ้นฮ้องว่าตานไส้ตานแตนน่ะ ชำระหนี้สงฆ์นั่นแหละ ภาษาไทยเปิ้นว่าชำระหนี้สงฆ์ คนเมืองเปิ้นว่าตานไส้ตานแตน ญาติโยมตี้เปิ้นเกยเป๋นน้อยเป๋นหนาน เกยอยู่วัดอยู่วา แต่ถ้าพระสงฆ์ว่าอย่างอาตมาว่าเนี่ย มันเป๋นหยังญาติโยม ไม่เป๋นเวรเป๋นกรรม มันมีในพระวินัยปิฎกด้วยนะ สงฆ์ตรงพึงอุปโลกน์ลอ อุปโลกนกรรมอะ คืออุปโลกน์สังฆการ สังฆทาน บางคนก็อย่างว่าตี้เปิ้นไปวัดห่างวัดเหิงอย่างเนี้ย แม่นหมดอะ ส่องจิกกุ่งในวัด สิมดส้มในวัด ดักป๋าหลังวัดเนี่ย บ่าหนุนสุกในวัด ก๊วยในวัดเนี่ย ทั้งวัดห่างและวัดมีพระเจ้าพระสงฆ์นะ มันเป๋นเวรเป๋นกรรมตังนั้นน่ะ เพราะตี้เจ้าตี้เปิ้นมี คนตังเหนือนี่เปิ้นถือพุทธแบบผีญาติโยม พุทธแบบผี เพราะว่ามาจากพม่า เวียงพุกามมา กุมกามมา เวียงพุกามเนาะ พุทธศาสนาแบบพุกาม ตางภาคใต้นี่ พุทธศาสนาแบบพราหมณ์นะ ภาคกลางภาคใต้นี่เป๋นพราหมณ์ พอมาตางภาคใต้สุวรรณภูมิปู้นน่ะ บ้านเฮานี่ถือผีแบบพม่า ศิลปะวัฒนธรรมเลย พม่าเลยมากำกืน พม่าเลยมากำกืน พระเจ้าตางเหนือเฮาเลยเป๋นหลวง ปากแดงแก้มขาวเนี่ย หน้าใสอ่องตองเนี่ยประมาณน่ะ อันนี้ถือว่าเป๋นส่วนนึ่ง ญาติโยมสาธุชนได้ยินได้ฟัง สัพเพเหระนานาทัศนะเนาะ ญาติโยมได้ยินได้ฟังสิ่งละอันพันละน้อยตี้อาตมาภาพได้อู้ได้จ๋าไปเป๋นจาใดเนาะ โทรเข้ามาได้เน่อ ตะกี้ปี้น้องละปูนโทรมา ปี้น้องตางเจียงใหม่ว่าจาใด ฟังอยู่จุดไหนม่องใด วันพูกวันศีล บางท่านก็คงจะเตรียมสวยดอกไม้ เตรียมควักหั้นควักนี่เนาะ เตรียมภัตตาหาร แป๋งสวยดอกไม้ แป๋งขันบายศรี บางคนเปิ้นก็จะไปนอนวัดเนาะ วันพูกนี้เฮาจะสะดุ้งตื่นมืนต๋า จะไปวัดไปวา ก็ขอหื้อตั้งเจตนาหื้อมันดี วันพูกอาจจะเป๋นวันคล้ายวันเกิด ตางละปูนช่วงนี้ก็ยังตกอยู่ในฝนนะ ตกตั้งแต่กี้ ตั้งแต่ออกรายก๋านนะ ออกรายก๋านตั้งแต่ทุ่มแล้วก็ตะกี้นะ ทุ่มแล้วจบไปกำ พักมาทุ่มซาว ฝนตกลงมาตะกี้สดๆ ละ เดี๋ยวนี้ก็อ่อยซิดซอดซิดซอด แซะแซะแซะแหละ มันบ่ใจ้ตกนักนะ มันตกมาแฮงกำเดียวแล้วก็อ่อน แซะแซะแซะแหละ วันนี้ตี้งัวตี้ควายก่ำลังแห้งพอดี เออ ตกมาแถมเมาะ แต่มันก็บ่เถิงกับลม วันนี้ก็ไปเปลี่ยนสายดัง สายมัด สายอ้อม สายอันมัดคอมัน มันหลุด มันปุด แต่ควายตี้เหลืออยู่นี่มันบ่ลึกอะ มันฮู้กำอยู่ ตี้ฮู้ ตี้ดึก ตี้ดื้อนี่ปู้นเอาขึ้นดอยไปหมดละ ป่อยเข้าห้วยเข้าดอยเข้าป่าปู้นน่ะ เพราะฉะนั้นญาติโยมสาธุชนโทรเข้ามาได้เน่อ 086-187-5325 เหลือเวลาแถม 5 นาทีทองเน่อ อยู่จุดไหนหม่องใด ปี้หนานสารภีลอ เป๋นจาใดโทรมาเน่อ เปิ้นเป๋นหนานเก่าเหมือนกั๋นลอ แฟนพันธุ์แท้แม่ริม ปี้น้องบางคนเปิ้นก็ไปสวดมนต์ตี้วัดเนาะ บางท่านก็พักผ่อนนะ ตังนี้ตังนั้นก็เป๋นส่วนนึ่งเน่อ เป๋นก๋ำลังใจ๋หื้อทุกคนตี้อยู่ในจุดต่างๆ แม่จันดีป่าก้าง เจ้า ไหว้สาเจ้า เตรียมครัวไปวัดก้า เจ้า ผูกไปวัด ฝนตกก่อแม่ เออ บ่าเดี่ยวนี้บ่ตกละ ตกตะกี้ก่ะ บะ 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 เอ้า โอ้ เป๋นดีขอยแหละ เจ้า เหมือนกั๋น ก๋ำลังใจ๋แม่จันดีเน่อ เจ้า เจ้า เจริญปอน ปี้หนานสารภี ครับ แต่ใต้ไหว้สาท่านพระคุณเจ้าครับ ฟังอยู่เน่อ ฟังไม่ขาดเลย ได้ฟังตลอดอยู่ครับ ได้เนื้อหาสาระดีเนาะ ต้านเจ้าเนาะ โอ้ ของบ่าเก่า โบราณโบราณ โอ้ ต้านเจ้าได้รื้อฟื้นคืนมาเนาะ อุปโลกนกรรมข้าวบาตรเนาะ กับ นะ นี่ผมก็เกยได้ทำอยู่นะ วันนี้ว่า โอ้ เปิ้นใค่จะบ่ใค่มีแล้วก้า บ่าเดี่ยวใค่มีกับก๋วยสลาก โอ้ เป๋นว่ามีอยู่เนาะ ต้านคุณเจ้าเนาะ เอามีก่ะ ข้าวบาตร ข้าวหยัง มันยิ่งเข้ากรรม เข้าเวร เข้าเวรเข้ากรรมซะไม่ โอ้ ดีแต่ฮักษาฮีตเก่าฮอยเดิมครูบาอาจ๋ารย์ไว้เนาะครับเนาะ อำเภอป่าซาง อำเภอป่าซางนี่ครูบานักอะ โอ้ จะเอาอันจูเอาสมัยละไปก็บ่ค่อยดีเนาะ ของเก่า ของเก่าของเดิม ของจุ่มของเย็นดีครับ นั่นน่ะ เฮาจะบ่เจื้อก็บ่ได้เน่อ ของอี้มันเป๋นถ่านไฟแดงนะ ต้านพระคุณเจ้าเนาะ นั่นน่ะ ครั้งมันบ่ใค่หันตั๋ว แต่ว่า โอ้ ถ้ามันเป๋นไปแล้วมันแก้ยาก อย่างต้านเจ้าว่านะ โอ้ ดีแต่ครับ ขอแตบใต้ไหว้สาบารมีธรรมต้านพระคุณเจ้านะครับ เหมือนกั๋นเน่อ เป๋นก๋ำลังใจ๋หื้อเนาะ ครับผม ไหว้สาครับ เจริญพร เพราะฉะนั้นอุปโลก อุปโลกนกรรมนี่ต้องทำนะญาติโยม ครูบาอาจ๋ารย์บางต๋นเปิ้นอายุนักพรรษาหลาย เปิ้นฮู้กว่าอาตมา เฮาก็เป๋นเณรสอนสังฆราชก็บ่ดี เอาบ่าเป้าไปขายสวนก็บ่ได้ เด้อ บ่ว่าอวดฮู้ เฮาในฐานะเฮาเฮียนอย่างอี้มาเนาะ วินัย พระวินัย พระสูตร พระอภิธรรม จ๋ำเอาจ๋นต๋ายปู้นเนาะ ต๋ายมันก็จะไปกับเฮาเนาะ นักพยายามเขียนหนังสือหยังไว้ โต๊ะหนังสือ มีหนังสือ กึ๊ดจะได้ ใค่จะเถิงก็บันทึกไว้ มีสมุดบันทึกเล่มน้อยๆ กึ๊ดได้ยินครูบาอาจ๋ารย์เปิ้นว่า นึกหั้นนึกนี่ หลังซองกฐิน หลังซองผ้าป่า มันจะมีแผ่นสีขาว โดยมากก็จะเอามาเย็บเล่ม เขียนหั้นเขียนนี่ไป บางทีก็แกะจื้อตั๋วเก่าไง บางทีฟังวิทยุอี้นะ เปิ้นว่าโวย เฮาก็จดโวย เฮาฮู้คนเดียวหั้นนะ บางทีบางครั้งก็เอามาก้อนใก้ เอามาลืมทำไม มาทำก๋านบ้าน บางทีก็ใจ๊แว่นขยายเหมือนกั๋นเนาะ เอาละ ญาติโยมสาธุชน ค่ำคืนของวันนี้ ตั้งกุศลเจตนา จะหลับจะนอน จะเข้าสู่นิทรา หื้อไหว้พระนบธรรมหื้อเรียบร้อย นึกเถิงคุณป้อ นึกเถิงคุณแม่ นึกเถิงคุณครูบาอาจ๋ารย์ บุญกิ๋นบุญตาน แล้วก็แผ่ผายยายบุญหื้อเฮาต้านตังหลาย ได้หลับเป๋นสุข ตื่นเป๋นสุข วันพูกก็เป๋นวันศีลวันพระ ถ้าบ่ติดกิจก๋านอันใดอันนึ่งก็ปากั๋นไปวัด พรรษานึ่งก็มี 3 เดือน 3 เดือนก็มี 17 วันศีลก็ออกพรรษาแล้วนะ กึ๊ดจะได้ใค่จะเถิงก็ไปวัด แผ่เมตต๋าก่อนหลับก่อนนอนเน่อ ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกเถิงกุศลผลความดีตี้ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ท้ายตี้สุดนี้ ขอเจริญปอน อนุโมทนา